އަޅުގަނޑަކީ މުޙައްމަދު ނިޒާމް. އަޅުގަނޑަކީ އަޙްމަދު ނަސީރު. އަޅުމެން ދެބެންނާ އަދި އަޅުމެންގެ ކޮއްކޮ ގުލިސްތާނާ އަޅުމެން ތިން މީހުން ވެގެން ރ. އަތޮޅު މީދޫގަ އޭއެމްޖީ ކްލިނިކް ނަމުގެ ކްލިނިކެއް އެބަ ހިންގާ. އެ މިތަނަކީ އެ ކްލިނިކް. AMG Clinic, right here in Meedhoo. With modern care, we're always here for you. X-ray, dental, we've got it all. Big or small, just give us a call. AMG Clinic, AMG Clinic. ކްލިނިކް ހެދުމުގެ ވިސްނުމެއް ފުރަތަމަ އައީ 2022 ވަނަ އަހަރު މޭ މަހުގެ ދެވަނަ ދުވަސް. އެއީ ކުޑައީދު ދުވަހެއް. ދެން ކުޑައީދު ދުވަހު އާންމުކޮށް އާއިލާގެ ގޭގެއަށް ޒިޔާރަތް ކުރާ އުސޫލުން އަޅުން ބޭބެ ގެއަށް ގޮސް، މި ސައިބޯން ވެގެން މޭޒުމަތީގެ، މޭޒު ކާރީގަ އިށީނީމަ، މި ބޭބެ ހުށަހެޅުއްވި ޚިޔާލެއް އަސްލު ޚިޔާލަކީ، ހިނގާށޭ މި ދަތުގެ ކްލިނިކެއް ހަދަން. ދެން އެވާހަކަ ފުރަތަމަ ބޭބެ އެކަން ފާހަގަކުރިއިރު އަޅުގަނޑަކަށް ނޭނގެ އަސްލުގަ ދަތުގެ ކްލިނިކަކާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ވެސް ނޭނގެ. އެކަމަކު ކުއްލިއަކަށް އަޅުގަނޑަށް ވެސް ބުނެވުނީ ތީ ވަރަށް ބޮޑު ކަމެއްގެ ވާހަކައެއް ތި ދައްކަނީ. އެކަމަކު ކުރެވޭނެ. ހިނގާށޭ ކުރިއަށްދާން. ހަމަ އެރޭ މި ކޮއްކޮ ބައިވެރިވާ ކުރާ ގޮތަށް ނިންމާފަ، ކޮއްކޮއާއެކު ފޯން ކޮންފަރެންސެއް ބޭއްވި. ބާއްވާފަ، ތިން މީހުން އެއްބަސްވީ މި އޭއެމްޖީ ބިޒްނަސް ޕާޓްނާސް ނަމުގަ މި ޕާޓްނަރޝިޕެއް ރަޖިސްޓްރީ ކުރަން. އޭރު އަޅުމެން އަތުގަ ފަންޑެއް ވެސް ނެތް، އަދި އެކަން ކުރާނެ ގޮތުގެ މައުލޫމާތެއް ވެސް ނެތް. މި އެކަން ކުރެވޭނެ އެއްވެސް އިންތިޒާމެއް ވެސް ނެތް. އެހެންވީމަ ހަމަ ސުމަކުން ފަށައިގެން އަޅުމެން މި ކުރިއަށް ދިޔައީ. My name is Doctor Benazir from India. I'm working here in AMG Clinic as a general dentist. Before, dental clinic, they used to go to Male. People used to go to, nowadays, most of them not going Male. Only they are coming here. Unless until they have some other checkups, they're going, like, for another checkup, medical checkup, they are just taking dental. Some Male patients also, they are coming for here tightening. They're taking the braces in Male and they're coming here for the next follow-up procedures. އޭއެމްޖީ އޭގެ މާނައަކީ އަޅުގަނޑުމެން މި ތިން ހިއްސާދާރުންގެ ތިން ނަން އަސްލު އެއީ. އޭގެ އޭ އެއީ އަޙްމަދު ނަސީމް، އެމް އެއީ މުޙައްމަދު ނިޒާމް، ޖީ އެއީ ގުލިސްތާން އީސާ. އަޅުގަނޑު ވަރަށް ކުރިއްސުރެ ވަރަށް ބޮޑަށް ބޭނުން އާއިލީ ވިޔަފާރިއެއް ނޫނީ އާއިލީ މި ގިނަ މީހުންތަކެއް ހިއްސާވާ ގޮތަށް މަސައްކަތެއް ކުރަން. ދެން އަޅުގަނޑު އަބަދުވެސް ހިތުގަ މި ވަރަށް ބޮޑަށް އޮންނަ ކަމެއް ކޮންމެސް ކަހަލަ ރަނގަޅު ވިޔަފާރި ކުރުން. ދެން އެގޮތަށް ދެންމެ ނަސީމް ފާހަގަކުރިހެން އެ އީދު ދުވަހެއްގަ ދެކެވުނު ވާހަކައެއް. ދެން މި އަސްލު އަޅުގަނޑުމެން އުއްމީދު ކުރި ވަރަށްވުރެ ވެސް އަވަސްކޮށް މިކަން އިރާދަކުރެއްވިއްޔާ ފެށުނީ. ބޭބެ ވެސް އެ ފާހަގަކުރި ގޮތަށް އޭއެމްޖީ ކްލިނިކަކީ އަޅުގަނޑުމެން ތިން ބެއިންގެ މަސައްކަތެއް. ދެން މި މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ އަޅުގަނޑުމެން ތިން ބެއިންގެ މި އަޅުގަނޑުމެންގެ މި އޮންނަ އާއިލީ ގުޅުން ވަރަށް ބޮޑަށް ބަދަހިވެއްޖެ މި ކްލިނިކްގެ މަސައްކަތާ ގުޅިގެން. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ތިން ފެމިލީ، އެއީ އަޅުގަނޑުގެ ފެމިލީ، ދެން ދެ ބޭބެގެ ފެމިލީ. މި އަޅުމެންނާ ޅިޔަނުން އަދި ފަހަރިން ވެސް ހަމަ ހިމެނޭ ގޮތަށް އަޅުމެންގެ ގުޅުން ވަރަށް ބޮޑަށް ބަދަހިވެއްޖެ މިކަމުގެ ސަބަބުން. އޭގެ އެއްކަމަކީ އަޅުގަނޑު ހުންނަނީ މާލޭގަ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ކްލިނިކާ ގުޅޭ ކަންކަން މި ނިންމަން މި ޖެހެނީ ފޯނުގެ ޒަރީއާ. ދެން ތިން މީހުން ތިން ތަނުގަ ތިބެގެން ފޯނުގެ ޒަރީއާ މި ބައްދަލުވުން ކުރިއަށް ގެންދާއިރުގަވެސް ވަރަށް ސަމާސާ ކުރުމަށް ހާއްސަކޮށް އަޅުގަނޑު އެންމެ ކުޑައީ. އެހެންވީމަ މި ކޮކީ ދެން އެއީ މީޓިންތަކުގެ ތެރޭގަވެސް އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ސަކަރާތް ޖަހާ ހަމަ މަޖާ ކުރުމާ ދެން އާއިލީ ލޯބި ވަރަށް ބޮޑަށް އިތުރުވެގެން ހިނގައްޖެ މިކަމުގެ ތެރޭގަ އަޅުގަނޑުގެ ގުޅުން ހަމަ އިތުރަށް މި ބަދަހިވެގެން ހިނގައްޖެ. Caring for you the island way. AMG Clinic. AMG Clinic. Helping you smile every day. Yeah, we receive all kind of patients. Like, it's not just specific, I'm internal medicine specialist. I can see all the basic diseases, and mostly I can see diabetic patients, hypertensive patients, patients with chest infections. Other than that, we also receive patients with stomach problems, you know, acidity and GERD, that is very common, diarrhea, vomiting, all these problems, na. These are very common in the common public, na. So these patients come, and also we also have the facility of X-ray. We have very nice X-ray, digital X-ray. We can see a lot of bone conditions. If there is any trauma related, any trauma to the bones, we can see that. And also we can see any chest infection with the X-ray. And we also have a laboratory for the basic tests. And we also take help from the health center. We have that nearby. Na? So they also do the tests that are not available with us. And also we give consultation about all of these problems, na? All the basic problems, and especially I'm general medicine consultant, so for diabetes, hypertension, thyroid problems, for these problems, I'm a specialist for that. ބައްޕައަކީ ރަށުގެ ވަރަށް ބޮޑު ޚިދުމަތްތެރިއެއް އަސްލު. ރަށަށް ވަރަށް ގިނަގުނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވި ބޭފުޅެއް. އެހެންވީމަ އަޅުމެންގެ ވިސްނުމަށް އޭރު މި ވާހަކަ ދެކެވުނުއިރު އައީ ބައްޕަ ކޮށްދިން ވަރުގެ ޚިދުމަތްތަކެއް ނޫނަސް އަޅުމެން ވެސް ހިނގާށޭ ރަށަށް ފާހަގަކުރެވޭ ކަހަލަ ޚިދުމަތްތަކެއް ދޭން. ދެން އޭގެ ތެރޭގަ ބިޒްނަސް މޮޑެލެއްގަ މި ހިންގޭ ކަހަލަ ގޮތަކަށް. އެހެންވެ އޭގެ ތެރެއިން އެއްބަސްވެވިގެން އަޅުމެން މި ފެށި ކަމެއް މީ. ދެން މި ކަމުގަ އަޅުމެން އެ ވިސްނުމަށް ފަހު ދެން އަޅުމެން ކްލިނިކް ހުންނަ އެކި ތަންތަނަށް ދަތުރުކޮށް، އެކަމުގެ މައުލޫމާތު ހޯދާ، އަދި މިކަމުގެ ޕްރޮޕޯސަލް ހަދާ، މިކަހަލަ މަސައްކަތްތަކެއް ކޮށް އިރާދަކުރެއްވިއްޔާ، އެ ޚިޔާލު އެންމެ ފުރަތަމަ އުފަންވެގެން އައި ދުވަހުން ގުނާއިރު ގާތްގަނޑަކަށް އެއް އަހަރާ 3 މަސް ދުވަސް ތެރޭގަ އަޅުމެން ކްލިނިކް ހުޅުވައިފި. All expat medical services too. Qualified doctors taking care of you. Modern facilities shining bright. Health and happiness day or night. މިހާރު އަޅުމެންނަށް ފުރަތަމަ މި ކަން ފަށަން ވިސްނުން އައިސްގެން މި ވާހަކަ ދެއްކިއިރުގަ ވެސް އަޅުމެން ފުރަތަމަ ވާހަކަ ދެއްކި މިރަށުގަ މި ހިންގާފަހުރި އާއިލީ ވިޔަފާރިތަކަށް ވެފަހުރި ގޮތްތަކާ، އޭގަ ދިމާވެފަހުރި މައްސަލަތަކާ. އަބަދުވެސް މި މާޒީން އިބްރަތް ހާސިލް ކުރާ ފަދައިން އަޅުމެން އެކަހަލަ ކަންތައްތަކުގެ މައުލޫމާތު ހޯދާފަ، އެޔަށް ކިހިނެއް ވެގެންތޯ އެ ބިޒްނަސްތައް ގޯސްވެގެން މި ދިޔައީ. އެހެން އަޅުމެން ވަރަށް ބޮޑަށް ބިޒްނަސް މޮޑެލްއެއްގަ އަޅުމެން ތިން މީހުން ވެގެން. ދެން އަޅުމެން ތިން މީހުންނަކީ މި އާއިލާ ތެރެއިން ހަމަ އެއްކަލަ ތިން މީހަކު ނަގަން ވެގެން ނެގީކީ ނޫން. މިހާރު އަޅުގަނޑަކީ ބޮޑަށް އެޑްމިނިސްޓްރޭޓިވް ފީލްޑްގަ މަސައްކަތް ކުރާ މީހެއް. މި ބޭބެއަކީ ހަގީގަތުގަ ޓެކްނިކަލް މަސައްކަތްތަކެއް ކުރާ މީހެއް. ގުލިސްތާނަކީ ސިއްހީ ދާއިރާގެ ހިދުމަތްތެރިއެއް، މިހާރުވެސް ހަމަ މި ނަރުހެއް. އެހެން އަޅުމެން ތިން މީހުން އެކުވީމަ މިކަހަލަ ކަމެއް ކުރަން ވަރަށް ފަސޭހަވާނެ ކަމަށް ބެލިފަ، އަޅުމެން ތިން މީހުން އަސްލު މީގަ މި އެކުވީ. އާއިލާގެ އެހެން މެމްބަރުން މީގެ ތެރޭގަ ނުހިމެނި ދިޔަ ސަބަބަކީ ހަގީގަތުގަ މިކަންކަމަށް އެކަށީގެންވާ އަޅުމެންނަށް މަސައްކަތް ކުރެވޭނެ ކަމަށް ފެނުނީމަ މިގޮތަށް ހަމަޖެއްސީ. އާދެ، އިރާދަކުރެއްވީތީ މިހާ ހިސާބަށް ދިޔައިރުގަ މި އިންސްޓޯލް ކުރެވުނު މެޝިންތަކާ މިކަހަލަ އެއްވެސް ކަމެއްގަ އަޅުގަނޑުމެން ހަމަ ދެ މީހުންނަށް މިކަން އިރާދަކުރެއްވީ. އެކަމަށްޓަކާ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. އެއީ ހަމަ އިރާދަކުރެއްވި ވަރަށް ބޮޑު ކުރިއެރުމެއް. އެއްވެސް ތާކުން ފަންނީ އެއްވެސް މީހަކު ނުގެނެސް، ވަކި ޓެކްނިކަލް މި މަސައްކަތްތަކުގަ އެ ނަސީމް އައިޓީ، އަޅުގަނޑަކީ އިލެކްޓްރިކް މީހެއް ވީމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވި މި މަސައްކަތް ކުރަން. ހިދުމަތުގަ ކުރިއަށް ރާވާ ހުރިހާ ކަމެއް ވެސް ހަމަ އަޅުގަނޑުމެން ތިން ބެއިން ވާހަކަ ދައްކައިގެން މަޝްވަރާކޮށްގެން ކުރިއަށް ގެންދަނީ. ދެން ސިއްހީ ހިދުމަތުގެ ދާއިރާއަކީ އަޅުގަނޑުގެ ދާއިރާ ވީމަ، އަޅުގަނޑުގެ މި މައުލޫމާތު ނޫނީ އަޅުގަނޑު ދޭ މި މައުލޫމާތެއްގެ މައްޗަށް ވަރަށް ބޮޑަށް ބުރަވޭ މި އަޅުގަނޑުގެ ދެ ބޭބެ ވެސް. ވާހަކަޔަކީ މިހާރު މި މަސައްކަތުގަ އަޅުގަނޑުގެ މި ދިގު ހިދުމަތުގަ އަޅުގަނޑަށް އެނގޭނެތާ ދެއްތޯ ޕަބްލިކްގަ މި ހުރި މައްސަލަތަކާ މި ކިހިނެއްތޯ މި ކަންތައްތައް ކުރިއަށް ގެންދަން އެންމެ މުހިއްމީ. އަދި ސިއްހީ ދާއިރާގަ އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމުވާނީ ކޮންކޮން ކަހަލަ ހިދުމަތްތަކެއްތޯ. އެ ހުރިހާ ކަންކަން ވެސް އަޅުގަނޑުމެން ތިން މީހުން ވާހަކަ ދައްކާއިރުގަ ދެން އަޅުގަނޑަށް އެނގިހުރި މިހާރު ހޮސްޕިޓަލް ތެރޭގަ މި ސިއްހީ ހިދުމަތް ދިނުމުގެ ތެރޭގަ އެންމެ މުހިއްމުވާ ކަންކަމަކީ ކޮބާތޯ، ޕޭޝަންޓުންގެ ހިތްހަމަޖެހުމަށް އަޅުގަނޑުމެން ސިއްހީ ހިދުމަތް ދޭ ފަރާތުން ކުރަން ޖެހޭނީ ކޮންކޮން ކަންތައްތަކެއްތޯ. މިކަހަލަ ހިދުމަތްތައް، މިކަހަލަ ވާހަކަތައް މި އަޅުގަނޑު މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ބޭބެމެން އަޅުގަނޑުގެ މި އެޑްވައިސް ދެން ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރޭ. AMG Clinic, AMG Clinic, in beautiful Meedhoo by the sea. AMG Clinic. އަޅުމެންގެ ހުރިހާ މެޝިނަރީއާ ހުރިހާ އެއްޗެއް އަބަދުވެސް މި އަޅުމެން އަމިއްލައަށް އެތެރެ ކުރަމުން މި ގެންދަނީ. އެހެން މިހާރު މި ކްލިނިކުގެ ވޯކް ޕަރމިޓް މެޑިކަލް ހަދަން ފެށުމާ ގުޅިގެން އަޅުމެންނަށް ވަރަށް ގިނަ މެޑިކަލް ކޮންސިއުމަބަލްސް އަސްލުގަ އެތެރެ ކުރަން ޖެހޭ. ދެން އެންމެ ބޮޑު ގޮންޖެހުމަކަށް މި ވަނީ މާލޭން އެއްޗެހި ގަންނަންޏާ އާދަޔާ ޚިލާފަށް އަގުބޮޑު. މި މެޑިކަލްތަކުގެ އަގުތަކާ އެއްޗެހި ވަކި ފެންވަރެއްގެ ހިފަހައްޓަން ޖެހޭއިރުގަ އެއްޗެހި އިމްޕޯޓް ކުރާއިރު މި ޑޮލަރުގެ އަގު މައްޗަށް ދިޔުމާ މިކަންކަމާ ގުޅިގެން އަޅުމެންނަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް މި ހަގީގަތުގަ ކުރިމަތިވޭ. އެހެންނަމަވެސް ހަމަ އެއާ އެކުވެސް ދަންނަވަން ޖެހެނީ ގޮންޖެހުންތަކުގެ ތެރެއިން ވެސް އަޅުމެން މިހާރު އިރާދަކުރެއްވިޔާ މި ކްލިނިކް ހިންގޭނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމެއް މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ މި އަޅުމެންނަށް ލިބިގެން ހިނގައްޖެ. މިކަހަލަ ރަށެއްގަ ވަރަށް މުހިއްމު ހިދުމަތެކޭ އަޅުގަނޑު ދަންނަވާނީ. ސިއްހީ ހިދުމަތަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ ހޭދައެއް އަދި މިހާރު މި ނެތްކަމުގަ ވިޔަސް ވެސް ދަތުރުފަތުރަކީ ވަރަށް ބޮޑު ހޭދައެއް. އަދި ހާއްސަކޮށް މިސާލަކަށް މި ހިދުމަތަކަށް މާލެ އައިސް މާލޭގަ ހުރުމާ ދަތުރުފަތުރާ މި ހުރިހާ ކަމަކީ އެ މީހެއްގެ އަމިއްލަ ޖީބުން ކުރަންޖެހޭ ހަރަދުތައް. އެކަމަކު ރަށަކުން އެ ހިދުމަތެއް ލިބެން ހުރީމަ އެ ފަސޭހަވުމާ ވަގުތާ މި ހުރިހާ ކަމެއް ވެސް މީހުންނަށް ވަރަށް ބޮޑަށް ސަލާމަތްވާނެ. ދެން މި އިތުބާރު ލިބޭ މީހުންގެ ހިދުމަތްތައް ރަނގަޅު ވެގެން ދާތީވެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑުމެންގެ ހިދުމަތަކީ މި އަޅުގަނޑުމެން ބަހައްޓަންޖެހޭ މިންގަނޑުތަކަށް ފެތޭ އަދި އެ ހިދުމަތުގެ ފެންވަރު ހަމަ އެންމެ ރަނގަޅު ބެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކޮށްގެން ތިބޭފުޅުންނަށް ފޯރުކޮށްދޭ ހިދުމަތެކޭ. ހަމަ އޭއެމްޖީ ކްލިނިކުން ފޯރުވައިދޭ ހިދުމަތްތައް އަޅުގަނޑުމެން އެއީ މި ރައްކާތެރި ހިދުމަތެއް ގޮތުގަ އެކަން ކަށަވަރު ކުރާނަމޭ. Only this area we can get the X-ray. This is the collimation. Now we can take leg area and ankle, tarsals, tibia, like patella. Patella is knee, you know, digital X-ray. This is X-ray tube. This is a detector. If we take X-ray, we can see our image from there. ހަގީގަތު ދަންނަވަންޏާ މި ފަހަރުގެ މެޝިނަރީއަކީ ވަރަށް ޓެކްނިކަލް ފަންނީ މީހުންނަށް ނޫނީ މިކަހަލަ މައްސަލަ ހައްލުކުރުން ވަރަށް އުނދަގޫ އާދައިގެ މީހުންނަށް ލެވެލުން ކުރެވޭވަރު ކަމެއް ނޫން. އަޅުގަނޑުމެން ވެސް ހަމަ އަދި އަޅުގަނޑުމެންގެ ލެވެލާ އަދި އަޅުގަނޑުމެންނަށް އިތުރު އެހެން ފަރާތްތަކުގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބިގެން ދިޔަ ކަމެއް. އާދައިގެ ގޮތަކަށް ކުރެވޭވަރުގެ މަސައްކަތެއް ނޫން މިކަހަލަ މިވަރުގެ މެޝިނަރީ ގެންގުޅުމަކީ. މި އެކްސްރޭ އަޅުމެން މި އެ ކަންކަމާ ބެހޭ މައުލޫމާތު ހޯދިން ކޮންކަހަލަ އެކްސްރޭތަކެއްތޯ މި ހުންނަނީ. ދެން އަޅުގަނޑު ހިތުން މިތަނަށް އައިސް ހިދުމަތް ހޯދާފަ އެކްސްރޭ ނަގާ މީހަކަށް މުހިއްމުވާނީ އެކްސްރޭއިން އެ ބަލަން ބޭނުންވާ އެއްޗެއް އެ ފެންނަ ސާފުކަން އެ މިންވަރު. އެހެން ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ މި ސަރަހައްދުގަ ހަމަ އެންމެ މި ރަނގަޅު ފެންވަރުގެ އެކްސްރޭ ނެގޭ އެއްތަނަކަށް މިތަން ހަމަ ގައިމުވެސް ވާނެ. ދެން އަޅުމެން މި ގެންގުޅޭ ލެބޯޓްރީގަ މި ބޭނުންކުރާ މި އެނަލައިޒާ އެއްޗިއްސަކީ ވެސް ހަމަ މި WHO ޕްރީ ކޮލިފައިޑް އެއްޗިހި ހަމަ އަޅުމެން މި ބޭނުންކުރަނީ. އަދި އެކަންކަމަށް ބޭނުންކުރާ ޓެސްޓް ކިޓްތަކާ މި ހުރިހާ އެއްޗަކީ ވެސް. ދެން ޑެންޓަލްގަ އަޅުމެން ބޭނުންކުރާ ޗެއާ އަދި ބޭނުންކުރާ މި އެކްސްރޭއާ މި އެއްޗިއްސަކީ މި ޒަމާނުގެ އެންމެ ފަހުގެ ޓެކްނޮލޮޖީ ހަމަ އެކަންކަމުގެ މައުލޫމާތު ހޯދައިގެން، އެކަންކަމުގެ ޓެކްނިކަލް ބޭފުޅުންގެ ލަފާ ވެސް ހޯދައިގެން އަޅުމެން އެއްޗެހި އިމްޕޯޓްކޮށްގެން ބޭނުންކުރާ އެއްޗެހި. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ސަރަހައްދުގަ މި ބޭނުންކުރާ އެއްޗިއްސަށް އަޅާބަލާއިރު އަޅުމެންގެ އިކްއިޕްމަންޓް ހަމަ ވަރަށް ރަނގަޅު ފެންވަރެއްގެ އެއްޗިއްސޭ އަޅުގަނޑު ދަންނަވާނީ. What we try to do is try to bring excellence. We try to bring patient-centered care. We try to, you know, deal with each patient individually according to their concerns. Because we can't just give out treatment and expect patients to follow them. We have to, you know, take their individuality into account. We have to deal with their concerns as, you know, in a way they want it to be treated. Sometimes the patient, they want it to be treated with a lot of medicine. Sometimes they just want to talk about it. So we try to, you know, cater to their needs, to their specific needs. And what we try to do is try to, you know, maintain, build a healthy relationship with the patient so that, you know, they can tell us each and everything. Apart from that, we also focus on basically preventive medicine so that, you know, we don't just, you know, cure the disease, we stop the diseases from happening so that, you know, the incidence of diseases is reduced. Overall general population, if it's healthy, you know, the burden on the healthcare setting, it becomes a bit less and, you know, it's better for everyone involved. AMG Clinic, AMG Clinic, caring for you the island way. AMG Clinic. ދެ އަހަރު ވެގެން މިދިޔަ ކުލިނިކަށް ދެ އަހަރުގަ މާޔޫސްވާން ޖެހޭ ސަބަބެއް ނެތް. މި ކަސްޓަމަރުން ވެސް އިރާދަކުރެއްވިއްޔާ ކޮންމެސް މިންވަރަކަށް ލިބޭ. ދެން ކައިރީގަ ރިސޯޓްތައް ހުރުމާ އެއްކޮށް މި ހަމަ ރަނގަޅޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން ކުރިއަށް ފުޅާކުރުމަށް ހަމަ ވިސްނުންތަކެއް އެބަހުރި މިހާރުވެސް. ދެން އިރާދަކުރެއްވީތީ އެ ކަންތައްތައް ހަމަ ދާނެ ކަމަށް މި ބަލަނީ. އަދި އަޅުމެންނަށް މި ޚިދުމަތް ކުރިއަށް ގެންދިއުމުގަ މިހާރު އަދި އިތުރަށް މި ކުރިމަތިވާ ގޮންޖެހުމެއް އެއީ ދަތުރުފަތުރުގެ ނިޒާމް. މިހާރަށްވުރެ ފަސޭހަ ގޮތަކަށް މިރަށަށް ގޮސް އައިސް އުޅެވޭ ގޮތަށް އަދި މިރަށަށް އަންނަ ކޮންމެ މީހަކު މިރަށުގަ ރޭނުކޮށް، އެމީހާގެ ރަށަށް އެދުވަހު ދެވޭ ކަހަލަ ދަތުރުފަތުރުގެ ނިޒާމެއް އޮންނަ ނަމަ، މިތަނުން ހިދުމަތް ހޯދާ ފަރާތްތަކުގެ އަދަދު އިތުރުވާނެ. އިތުރުވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ހިދުމަތް މިހާރަށްވުރެ މާ ފުޅާކޮށް، މާ ރަނގަޅަށް ގެންދިއުމުގެ ޖާގަ މިހާރަށްވުރެ މާ ބޮޑަށް ހުޅުވިގެން ދާނެ. ކުރިއަށް އޮތް ތަނުގަ ހަމަ އިތުރު ހިދުމަތްތައް ދިނުމުގަ އަޅުގަނޑުމެން ބަލާނަން، މި ބޮޑު ހަރަދުތައް ކުރަން ޖެހޭ ކަހަލަ، މިސާލަކަށް މާލެ އައިސްގެން ނޫނީ ނުލިބޭ ކަހަލަ ހިދުމަތްތައް ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ އަޅުމެންނަށް ފޯރުކޮށްދެވޭނެ ގޮތެއް މި ހަމަޖެއްސޭތޯ. އެ ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލާކަމެއް މީހުންނަށް ބޭނުން ވާނެ ކަހަލަ ހިދުމަތްތައް، މިސާލަކަށް ފިޒިއޮތެރަޕީ ނޫނީ ލޮލުގެ ހިދުމަތް އަދި އެހެން ނޫނަސް ހަމަ ހުރިހާ ދާއިރާތަކަކީ ވެސް އަޅުގަނޑުމެން ދޭން ބޭނުންވާ ހިދުމަތެއް. އެހެންނަމަވެސް ތަނުގެ ދަތިކަމާ މި ހުރިހާ ކަންކަމެއް ވެސް އެބަހުރި. އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ހަމަ ފަހިވަމުން ދާ ކަމަށް ވަންޏާ، ރިސޯޓްތަކާ އަދި ރަށްރަށުގެ މީހުންނަށް ވެސް ހަމަ ބޭނުންވާ ހިދުމަތްތައް އިރާދަކުރެއްވިޔާ އޭއެމްޖީ ކްލިނިކުން ހަމަ އަޅުމެން ފޯރުކޮށްދެމުން ގެންދާނަން. މި ކްލިނިކަށް އަންނަ ޕޭޝަންޓުންނާ އެންމެ ފުރަތަމަ ބައްދަލުވާނީ މިތަނުން އަޅުގަނޑުމެންނާ. އަޅުގަނޑުމެން މިތާގަ މި ކުރާ ކަމަކީ ޕޭޝަންޓުންގެ ރެކޯޑް ބަލަހެއްޓުމާ، ބިލްތައް ހެދުމާ، މިފަދަ އެކި އެކި ކަންތައް. އަޅުގަނޑުމެން މިތަނުން ދޭ މައުލޫމާތަކީ ޕްރޮސެސްތައް ކުރިއަށް ދާނެ ގޮތް، ދެން މިތަނުން ލިބޭ ހިދުމަތްތައް. ކްލިނިކް މެނޭޖްމަންޓާ ދޭތެރޭ އަޅުގަނޑު ބުނެލާނީ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވެރި މާހައުލެއް އަޅުގަނޑުމެންނާއެކީ މިތާ ހޭދަކޮށްލަނީ. މެނޭޖްމަންޓަކީ ހަމަ އެންމެ ހިތްހެޔޮ، އަޅުގަނޑުމެންނާ ވަރަށް އެކުވެރި މެނޭޖްމަންޓެކޭ ބުނެލާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މެނޭޖްމަންޓަށް ވެސް. ކުރިއަށް އަޅުމެންނަށް ދިޔުމަށް ލިބޭ އެންމެ ބޮޑު ހިތްވަރަކަށް މި އަޅުގަނޑު ގަބޫލުކުރަނީ، މިތަނުން ހިދުމަތް ހޯދާ ފަރާތްތަކުން އަޅުމެންނަށް އެ ލިބޭ މި މައުލޫމާތު. މި ދަތުގެ ވިޔަސް އަޅުމެންނަށް މިތަނަށް ހިދުމަތެއް ހޯދައިފިއްޔާ އަޅުމެން އާންމުކޮށް މަހަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް އެބަ މި ކަސްޓަމަރުންގެ ފީޑްބެކް އެބަ ނަގަން. ނަގާ ބަލާއިރު އަޅުމެންނަށް މި ހުންނަނީ އަޅުމެންގެ މިހާރު ސިސްޓަމްގަ ރެކޯޑް ކުރެވިފަ ހުންނާނެ. އެ ފަރާތްތަކުން އަޅުމެންނަށް އެ ކޮށްފަ ހުރި ކޮމެންޓްތައް. ވަރަށް ހިދުމަތް ވަރަށް ގަބޫލުކުރޭ، ވަރަށް ބަލައިގަނޭ. ހަގީގަތުގަ އަޅުމެންނަށް އިތުރަށް ކުރިއަށް ދިޔުމަށް ލިބޭ އެންމެ ބޮޑު ހިތްވަރަކީ މިތަނުން ހިދުމަތް ހޯދާ ފަރާތްތައް އެ ހިދުމަތް ގަބޫލުކުރުން ބަލައިގަތުން. Since I came here in the February, this doctor made to me a very good treatment. I'm very happy, and as you see, I've got a beautiful smile. I'm happy, thank you. AMG Clinic is the best. މިހާރު ފުރަތަމަ މި ފެށުނީ މި ދަތުގެ ހިދުމަތް. ދެން އިރާދަކުރެއްވީތީ ދަތުގެ ޑޮކްޓަރަކީ މިހާރު ހަމަ މި ސަރަހައްދުގަ ވަރަށް މަގްބޫލު ޑޮކްޓަރެއް. ދެން އޭގެ ފަހުގަ މިހާރު މި އެތެރެހަށީގެ ހާއްސަ ޑޮކްޓަރެއްގެ ހިދުމަތް ލިބެމުންދަނީ. ހަމަ މިހާރު އެ ހިދުމަތް ވެސް އިރާދަކުރެއްވީތީ ދުވަހެއް ދުވަހަށް ހަމަ ރަނގަޅުވަމުން މިދަނީ. ދެން އެންމެ ބޮޑު މައްސަލައަކަށް ދިމާވަނީ އާސަންދާގެ މައްސަލަ. ދެން އޭގެ އިތުރަށް މިހާރު ހަމުގެ ޑޮކްޓަރެއްގެ ހިދުމަތް ވެސް ފަށައިގެން މިއުޅެނީ. ދެން ވަރަށް ކުޑަ މުއްދަތެއް އަދި. އެހެންވީމަ މި ކުޑަ މުއްދަތުގެ ތެރޭގަ ވެސް ހަމަ އެބަ ޑޮކްޓަރަށް ދައްކަން ފުދޭވަރަކަށް މީހުން އަންނަކަން ފާހަގަކުރެވިފަ ހުންނަނީ. 2022 ވަނަ އަހަރު މޭ މަހުގެ ދެވަނަ ދުވަހުން ފެށިގެން 2023 ވަނަ އަހަރުގެ މޭ މަހުގެ ދެވަނަ ދުވަހާ ހަމަޔަށް އައިއިރު އަޅުމެން މިކުރި މަސައްކަތުން އަޅުމެން މި ސުމަކުން ފަށައިގެން މި ހުރިހާ ކަމެއް ކުރަމުން ގޮސް އެއް އަހަރު ވީއިރުގަ ހުރީ އަޅުމެން މި ކްލިނިކް ފެށުމަށް ބޭނުންވާ ހުރިހާ އެއްޗެއް ޗައިނާއިން ރާއްޖެއަށް އައުމަށް ކަނޑުމަތީގަ. އެހެންނަމަވެސް މާލެއިން ރަށަށް ގެނައުމުގެ މަގުމަތީގަ ޖޫން މަހުގެ 1 ވަނަ ދުވަހު މި އެ ހުރިހާ އެއްޗެއް ބޯޓު އަޑިއަށް ދިއުމާ ގުޅިގެން އަޅުމެންނަށް ގެއްލި ދިޔައީ. ހަގީގަތުގައި އެއީ އަޅުމެން މި ހިދުމަތް ފަށަން ވަރަށް ކައިރިވެފަ އޮއްވާ މި ކުރި ހުރިހާ އުއްމީދެއް ހަގީގަތުގަ އެ ގެއްލިގެން ދިޔަ ދުވަހެއް. ވަރަށް މި ވަގުތު އެ ވާހަކަ ދައްކަން އުނދަގޫ ވެސް ވާހަކައެއް. އެހެންނަމަވެސް މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުމެންނަށް އެ ހަބަރު ފަތިހު ހަމަ ލިބުނު ހިސާބުން ފެށިގެން މުދާ ސަލާމަތް ކުރެވޭތޯ، އެ ތަކެތި ސަލާމަތް ކުރެވޭތޯ އަޅުމެންނަށް ކުރެވުނު ހުރިހާ މަސައްކަތެއް ކުރި. އެހެންނަމަވެސް ހެނދުނު 7 ޖަހާކަން ހާއިރު އަޅުމެންނަށް ލިބުނީ ބޯޓު އަޑިއަށް ދަމުން ގޮސް ހަމައެކަނި ތުންގަނޑުން ކުޑަކުޑަ ތަންކޮޅެއް އަޑިއަށް ނުގޮސް އިން ތަނުގެ ފޮޓޯއެއް ލިބުނު. އެހާ ހިސާބުން ފެށިގެން އެ ދުވަހު ދެން ކަންތައް ދިޔަ ގޮތުގެ ވާހަކަ އަޅުގަނޑަށް މި ނޭނގެ މިހާރު ދަންނަވާކަށް ވެސް. އެކަމަކު އެއީ މި އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި އެއީ ބުރާސްފަތި ދުވަހެއް. އެކަމު ޖެހިގެން އައި ހުކުރު ދުވަހުގެ ހެނދުނު އަޅުމެން ތިން މީހުން ވެގެން އަނެއްކާވެސް ފޯން މީޓިންއެއް ބޭއްވި. ބާއްވާފަ އެ ދުވަހު އަޅުމެން މަޝްވަރާ ކުރިން މިކަން އިތުރަށް ކުރިއަށް ގެންދިއުމާ ބެހޭ ގޮތުން. އަޅުމެން ތިބީ ވަރަށް ވަރަށް ހިތްދަތިކަމުގަ. އެހެން ނަމަވެސް އަޅުމެން އެ މަޝްވަރާކޮށް އަޅުމެންނަށް އެވަގުތު ވެސް ހަމަ އެއްބަސްވެވުނީ މި އަޅުމެން މިކަމާގެން އަނެއްކާވެސް ކުރިއަށް ދިއުމަށް ހިތްވަރާއެކު މަސައްކަތް ކުރަން. އަދި މިކަންތައް ހިނގާދިޔައިރު އަޅުގަނޑު ހިތުން ނުފިލާ، މި އަޅުމެން ހިތުން ނުފިލާ އެއްކަމެއްގެ ވާހަކަ ފާހަގަކޮށްލަން ބޭނުން. އެދުވަހުގެ އުނދަގޫ ވަގުތުގަ މި އަޅުމެންގެ ކޮއްކޮއެއް ރަޙްމަތުﷲ މި އަސަރުން ފުރިގެންވާ ހާލު އަޅުގަނޑާ ހަމަޔަށް އައިސް އަޅުމެން ކާރީގަ ބުނީ ވަރަށް ދެރަ ކަމެކޭ. ހުރިހާ އެއްޗެއް އަޑިއަށް ދިޔައީ. އެކަމަ އެ ހުރިހާ އެއްޗެއް އަޑިއަށް ދިޔައިރުވެސް އަޅުމެންނަށް މަތީގަ ތިބެވުނުކަން އެއީ ވަރަށް ބޮޑު ނަސީބެކޭ. އެހެންމަ ހިނގާށޭ ކުރިއަށް ދާން. މިއަދުވެސް އަޅުމެންގެ ހިތުގަ އެކަން ބިންވަޅު ނެގިފަ އެބަހުރި. އަޅުމެން ހިތުން އެ ކުޑަކުޑަ ޖުމްލާގެ ބާރުގަ އަޅުމެންނަށް މިހާ ހިސާބަށް އަނެއްކާވެސް ކުރިއަށް މި އާދެވުނީ. މި ވަރަށް އުނދަގޫ ވަގުތެއް އެކަން. އެހެންނަމަވެސް އަޅުމެން އިރާދަކުރެއްވީ ކުރި މަސައްކަތުން އަދި ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ހިތްވަރާ އެކު އަޅުމެންނަށް މިހާ ހިސާބަށް މި ކުރިއަށް މި އާދެވުނީ. އަޅުމެން މި އެއްޗެހި އަޑިއަށް ދިޔުމަށް ކުރިން ފަށަން އޭރު ހަމަޖައްސާފަ އޮތީ ޖުލައި މަހުގެ ތެރޭގަ. އެހެންނަމަވެސް މި އަލުން އެއްޗެހި ރާއްޖެ އެތެރެކޮށްގެން އަޅުމެންގެ މި ކުރެވުނު މަސައްކަތުގެ ތެރެއިން ސެޕްޓެމްބަރުގެ 23 ވަނަ ދުވަހު އަޅުމެން އިރާދަކުރެއްވިޔާ މި ކްލިނިކު އެ ހިދުމަތްތަކާ އެއްކޮށް އަނެއްކާވެސް ވުޖޫދު ކުރެވިގެން ދިޔައީ. އެއީ އަޅުމެންނަށް ކުރެވުނު މި ވަރަށް ބޮޑު މަސައްކަތެއް، ވަރަށް ހިތްދަތި ވަގުތެއްގަ މި އަރައިގަތުމަށްޓަކާ ހިތްވަރާއެކު ކުރެވުނު މަސައްކަތް. އަޅުގަނޑު މިއަދު ޕާސަނަލީ އަޅުގަނޑު ބޭބެއާ އަޅުގަނޑު ކޮއްކޮއާ މި ކަމުގައި ކުރި މަސައްކަތް ހަމަ ވަރަށް ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. ވަރަށް ހިތްވަރުގަދަ ދެ ބޭފުޅުން. އެ މުދާ އަޑިއަށް ދިޔަ ދުވަހަކީ ދެން ހަމަ ހިތާމަ ފުރިގެންވާ ދުވަހެއް. އެކަމަކު. އެކަމަކު އަޅުމެން ހަމަ ހިތްވަރު ކުރި އެކަމަށް. އަޅުމެން ކުރި ހިތްވަރުގެ ނަތީޖާ އިރާދަކުރެއްވިޔާ މި ފެންނަނީ. އަލްޙަމްދުލިއްލާހް. ހަމަ ވަރަށް އުފާވޭ އިރާދަކުރެއްވިޔާ. AMG Clinic, right here in Meedhoo. With modern care, we're always here for you. X-ray, dental, we've got it all. Big or small, just give us a call. AMG Clinic. އެ ގޮންޖެހުން ކުރިމަތި ވީ އިރުގަ އަޅުމެންގެ ވިސްނުމަކީ ދަތުގެ ކްލިނިކެއް އުފެއްދުން. އެހެން ނަމަވެސް އެ ގޮންޖެހުމާ އެކުވެސް މިއަދު ދަތުގެ ހިދުމަތުގެ އިތުރަށް އެކްސްރޭގެ ހިދުމަތް، ލެބޯޓްރީގެ ހިދުމަތް، އެތެރެހަށީގެ ހާއްސަ ޑޮކްޓަރުގެ ހިދުމަތް އިރާދަކުރެއްވީތީ އަޅުމެންނަށް މިހާރު ރަށާ ހަމަޔަށް ގެނެވި އެ ހިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދެމުން އެބަ ގެންދެވޭ. އަދި މިއާއެކު އަޅުމެން ވަރަށް އުފާވާ އަނެއްކަމަކީ، މި ހިދުމަތްތައް ރައްޔިތުން އެބަ ބަލައިގަނޭ. މި ރަށް އެކަންޏެއް ނޫން، މިތާ ކައިރީގަ ހުރި މީހުން ދިރިއުޅޭ ރަށްރަށް، އަދި ބާ އަތޮޅުގެ ރަށްރަށް، އަދި އަޅުގަނޑު ހާއްސަ ގޮތެއްގަ ފާހަގަކުރަން ވަށައިގެން ހުރި ހުރިހާ ރިސޯޓްތަކުން އަޅުމެންގެ ހިދުމަތްތައް ބޭނުން ކުރަމުން އެބަ ގެންދޭ. އެނގިވަޑައިގަންނަވާނެ އާއްމުކޮށް ރަށްރަށުގަ މި ގާއިމް ކުރެވިފަ ހުންނަ ސިއްހީ މަރުކަޒުތަކަކީ މި އެކްސްރޭގެ ހިދުމަތާ މި ބާވަތުގެ ހިދުމަތްތައް ގާއިމް ކުރެވިފަ ހުންނަ ތަންތަނެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން މި ސުމަކުން ފަށައިގެން އައި ބަޔަކު ރަށެއްގަ އެކްސްރޭގެ ހިދުމަތް ފަދަ ބޮޑެތި ހިދުމަތްތައް ގާއިމް ކުރެވުމަކީ ހަގީގަތުގަ އަޅުމެން މިވަގުތު ފަޚުރުވެރިވާ ކަމެއް އިރާދަކުރެއްވިޔާ. އަޅުމެން ހަމަ މި އަޅުމެންގެ މަސައްކަތަށްޓަކާ އަޅުމެން އަމިއްލަ ފަޚުރުވެރިވާވަރު ކަމެއް. މި ކުރެވުނު ތަޖުރިބާ ހާއްސަކޮށް މި ކުރެވުނު ކަމުން ލިބުނު ފިލާވަޅަކީ، ކަންކަން ކުރިމަތިވީމަ އެކަމަށް ހިތްވަރުކޮށްފަ މަސައްކަތް ކުރުން. އޭގެ ކާމިޔާބީ އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް ލިބިގެން މިދިޔައީ. އަދި އަޅުމެންނަށް މިހާރު މި އާދެވިފަ މި ހިސާބަށް އާދެވުމާއެކު އަޅުމެންނަށް މި ގޮންޖެހުންތަކުގެ ތެރެއިން އަރައިގަނެވި ކުރެވުނު މަސައްކަތުން ނަތީޖާ ލިބުނީމާ އަޅުމެންނަށްވެސް އަބަދުވެސް މިހާރު މި އިހުސާސް ކުރެވެނީ މަސައްކަތް ކުރި ވަރަކަށް ކަން ކާމިޔާބު ކުރެވޭނެ. އެހެންވީމަ މި ކްލިނިކު ހިދުމަތް މިހާ ހިސާބަށް އަޅުމެންނަށް ގެނެވުނީމަ އަޅުމެންގެ ވިސްނުމެއް މިހާރަކު ނެތް މިހާ ހިސާބުން ކްލިނިކުގެ ހިދުމަތް ހަމައެކަނި މިވަރުގަ ހިފާ ބަހައްޓާކަށެއް. އެހެންވީމަ ކުރިއަށް ކުރެވޭ ވަރަށް ބޮޑެތި އުންމީދުތަކެއް އެބަހުރި. އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނާ ހަމަޔަށް ހަމަ ވަރަށް އަވަހަށް އުފާވެރި ޚަބަރުތައް ލިބިގެން ދާނެ. މި ސިއްހީ ހިދުމަތް މިހާރުވެސް ރާއްޖޭގެ އެކި ރަށްރަށާ ހަމައިގަ މި ހުރި ފެންވަރާ ލިބޭ މިންވަރަށް ބަލާއިރުގަ ރަށްރަށަށް ބޭނުންވާ ވަރަށް ގިނަ ހިދުމަތްތަކެއް މިހާރުވެސް އެބަހުރި އެކި ދާއިރާތަކުން. އެހެންވީމަ އެ ކަންކަން އަޅުމެން މިހާރު މިދަނީ ބަލަމުން. އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ކައިރި މުސްތަޤްބަލެއްގަ އަނެއްކާވެސް އަޅުމެން އިތުރު އާ ޚިދުމަތްތައް ފެށުމުގެ މަސައްކަތްތައް އެބަ މި ކުރިއަށް ގެންދަން. އަސްލު މި ކްލިނިކަކީ އަޅުގަނޑުމެން ތިން ބޭންގެ ތަނެއް. ދެން އެކަމަކު މިތާގަ އަޅުގަނޑު ކޮއްކޮ ބުއިސްތާން ނެތްކަމުގަ ވިޔަސް، ބުއިސްތާނުގެ އަސްލު މަސައްކަތަކީ ވަރަށް މުހިއްމު މަސައްކަތެއް. އަސްލު ސިއްހީ ދާއިރާގެ މެމްބަރަކީ ބުއިސްތާން މި ކުންފުނީގެ. ދެން އެ މާލޭކޮޅުން ދިމާވާ ހުރިހާ ކަމެއްގަވެސް ހަމަ އެންމެ ވަރުގަދައިން މަސައްކަތް ކުރާނީ ގުލިސްތާން. މިކޮޅަށް ފޮނުވަންޖެހޭ އެއްޗިހި ފޮނުވުމާ، މި ސިއްހީ އެންމެހާ ކަންތައްތަކުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިނުމާ، އެކަންތައްތައް ކުރުމުގަ އެންމެ އިސް ރޯލެއް އަދާކުރާ އެއްފަރާތަކީ ގުލިސްތާން. ކޮންމެ ހިދުމަތެއް ފަށާއިރުވެސް މިސާލަކަށް ހުންނަންޖެހޭ މިންގަނޑުތަކެއް އެބަ ހުރޭ ސިއްހީ ހިދުމަތް ދިނުމުގަ. މި އަޅުގަނޑުގެ ދާއިރާ ވީމަ އޭގެ ގާނޫނުތަކާ އަދި އޭގެ ގަވާއިދުތަކާ މި ހުރިހާ ކަންކަމަކީ ވެސް ވަރަށް ބޮޑަށް ސިއްހީ ހިދުމަތް ދިނުމުގަ ބަލަންޖެހޭ ކަންކަން. އެހެންމަ އެ އަޅުގަނޑުގެ މައިގަނޑު މަސައްކަތަކަށް އޮންނާނީ އެ ހިދުމަތެއް ފަށާއިރުގެ ކަމާ ގުޅޭ ގަވާއިދުތަކަކީ ކޮބާތޯ ނޫނީ ހުންނަންޖެހޭ މިންގަނޑުތަކަކީ ކޮބާތޯ މިކަންކަމާ ގުޅޭ މައުލޫމާތުތައް އެއީ މި ހިއްސާ ކުރުން އެ އަޅުގަނޑު ހަމަ އެންމެ ބޮޑަށް ފޯކަސް ކުރާ ކަމަކީ. އެނގިވަޑައިގެން ފަދައިން އަޅުގަނޑުމެން މި ދެނީ ސިއްހީ ހިދުމަތެއް. އެހެންމަ ސިއްހީ ހިދުމަތް ދިނުމުގަ އަބަދުވެސް ހުރޭ ކަނޑައެޅިފަ ހުންނަ މިންގަނޑުތަކެއް، ސްޓޭންޑަޑްތަކެއް. އެހެންމަ އަޅުމެން މިހާރުވެސް އަބަދުވެސް ޔަގީންކުރާ ކަމަކީ އަޅުމެން ރައްޔިތުންނާ ހަމަޔަށް ފޯރުވައިދޭ ހުރިހާ ހިދުމަތަކީ އެ ހިދުމަތްތައް ދިނުމަށް ސަރުކާރުން އެ ކަނޑައަޅާފަ ހުންނަ މިންގަނޑުތަކާ އުސޫލުތަކާ އެއްގޮތަށް ދެވޭ ހިދުމަތްތަކެއްކަން ކަށަވަރުކުރުން. އެކަމަށްޓަކާ ޕާސަނަލީ ހަމަ އަޅުގަނޑުމެން އެކަންކަން ޗެކް ކުރަމުން ކޮންމެ ދުވަހަކު ތަކުރާރުކޮށް، ކޮންމެ ދުވަހަކު ތަކުރާރުކޮށް އެކަންކަން ބަލަމުން، ހަމަ ކުޑަ ގޯހެއްވިޔަސް އެކަންކަން ފާހަގަކޮށް، ސްޓާފުންނަށް އެކަންކަމުގެ އިރުޝާދު ދީ، އެވަރަށް ބެލެވެމުން ދަނީ. އެހެންވެ މިއަދު އަޅުގަނޑުމެން ހަމަ ފަޚުރުވެރިކަމާއެކު ދަންނަވަނީ މިތަނުން ރައްޔިތުންނާ ހަމަޔަށް މި ފޯރުވައިދޭ ހުރިހާ ޚިދުމަތްތަކަކީ ސިއްހީ ޚިދުމަތް ދިނުމަށް ކަނޑައެޅިފަ ހުރި ހުރިހާ މިންގަނޑުތަކަށް ފެތޭ ފެންވަރަށް އަދި ރައްޔިތުން ބަލައިގަންނަ ފެންވަރަށް ދެވޭ ޚިދުމަތެއް. އަދި އެކަން ރައްޔިތުން ވެސް މިތަނަށް ޚިދުމަތް ހޯދަން އަންނަ ފަރާތްތައް ވެސް އެބަ ފާހަގަކުރޭ. ތަނުގެ ސާފުތާހިރުކަމާ ދެވޭ ޚިދުމަތްތަކާ ބެހޭގޮތުން އަޅުމެންނަށް އެކަހަލަ ކޮމެންޓްތައް ވެސް އެބަހުރި ލިބިފަ. އަޅުމެން އަބަދުވެސް ގަބޫލު ކުރަނީ މި ތަން، މިތަނުގެ ރަނގަޅު ޚިދުމަތެއް، މިތަނަށް ޚިދުމަތް ހޯދަން އަންނަ ފަރާތްތަކަށް ދީގެން އެކަންކަން ކުރެވޭނީ ސްޓާފުން ހިތްހަމަޖެހިފަ ތިބިގެންނޭ. މިތަނަށް އަންނަ ޕޭޝަންޓުންނާ ކުރިމަތިލަނީކީ އަޅުގަނޑުމެންނެއް ނޫން. މިތާގަ މި ޚިދުމަތް ކުރަން ތިބޭ މުވައްޒަފުން، ޑޮކްޓަރުން، މި އެހެން ޚިދުމަތްތައް ފޯރުވާ ފަރާތްތައް. އެހެންވީމަ އެ ފަރާތްތައް ހިތްހަމަޖެހިގެން ތިބީމަ ނޫނިއްޔާ ރަނގަޅު ޚިދުމަތެއް ނުލިބޭނެކަން އަޅުމެންނަށް، ނުދެވޭނެކަން އަޅުމެންނަށް އެނގޭތީ، އަޅުމެން ސްޓާފުން ހިތްހަމަޖެހިގެން ބޭތިއްބުމަށްޓަކާ މި މޯޓިވޭޝަންގެ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެން އެބަ ކުރަން. އެހެން ވެގެން އަޅުމެންގެ ޓީމް ވަރަށް ރަނގަޅުކޮށް ފެންނަނީ ހަގީގަތުގަ މި ވަރުގަދަ އެކުވެރި ޓީމެއް. ތަނަށް ވަރަށް ލޯބިކުރޭ، ތަނުގެ ކަންތައްތައް ރަނގަޅުކުރުމަށް އަމިއްލައަށް މަސައްކަތްކުރާ ސްޓާފުންތަކެއް. އެކަން ފެށެނީކީ ހަމައެކަނި މި ވަކި ސްޓާފަކާ ހަމައިންނެއް ނޫން. އެންމެ މައްޗާ ހަމަޔަށް ދަންޏާ ޑޮކްޓަރުންނާ ހަމައިން ވެސް އެ ކަންތައް އޮތީ ހަމަ އެހެން ފާހަގަކުރެވިފަ. މި ތަން ކުނިކަހާ ސާފުކޮށް ބަލަހައްޓާ މީހާޔާ ހަމައިގަ ވެސް އެކަން ހަމަ އެގޮތަށް ފާހަގަކުރެވިގެން އެބަދޭ މިހާރު ވެސް. Management is very nice. The people at the reception and the supportive staff that we have, they are very nice. They are very cooperative. I am so much comfortable here. I plan to live here for a long time. They should visit this clinic because I think we would provide them with the best care possible, and we would build the best relationship with them, so that, you know, they would actually feel like, you know, they're being treated as, you know, I would treat my own family members. So happy, alhamdulillah. I was working in Saudi 3 years before, but after coming to Maldives, the work is so peaceful and without stress I'm working. Meedhoo is very good. The surrounding is good. People are so good and kind. I'm staying with family with two kids, so it's very safe and good, I feel. AMG Clinic. އަދި އޭއެމްޖީ ކްލިނިކަކީ އާސަންދަވެސް ލިބޭ މަރުކަޒެއް. އެގޮތުން އަޅު މިތަނަށް ވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންނަށް އާސަންދައިގެ ޚިދުމަތް ލިބޭނެ. އޭއެމްޖީ ކްލިނިކަކީ އެންމެންނަށް ހުޅުވާލެވިފައި އޮތް، އެންމެންނަށް މަރުޙަބާ ކިޔާ ތަނެއް. އަޅުމެން އުއްމީދު ކުރަނީ އެންމެން ވެސް އޭއެމްޖީ ކްލިނިކް ޚިދުމަތް ހޯދަން.